އައްސަލާމް އަލައިކުމް ކޯޗު. މިއަދު އަޅުގަނޑުގެ ރައްޓެހިންތަކެއް ކޮފީއަށް އެރީމަ ބުނެފި، ކޯޗު ކައިރީގަ އަހާލަބަލާށޭ، ދުވާލަކު ކިތައް ގަޑިއިރު ކަސްރަތު ކުރަން ޖެހޭތޯ. އެހެންވެ މި ސުވާލުގެ ޖަވާބު ކޯޗު ދެއްވުން އެދެން. އަޅުގަނޑު އަދި އެ ބޭފުޅުންނާވެސް ކޮފީން ދިމާވީމަ ހަމަ ކޯޗަށް ސުވާލުތަކެއް އަދި އެބަހުރި. އެހެންވީމަ ދުވާލަކު ކިތައް ގަޑިއިރު ކަސްރަތު ކުރަން ޖެހޭތޯ މި ސުވާލުގެ ޖަވާބު ކޯޗު ދެއްވުން އެދެން. ދުވާލެއްގެ މައްޗަށް ކަސްރަތު ކުރަން ކިހާ މިންވަރަކަށްތޯ؟ އެގޮތުން ބަލާއިރު އަޅުގަނޑު މި ޑަބްލިއުއެޗްއޯއިން އެ ބޭފުޅުން މި ރިކޮމެންޑް ކޮށްފަ މި އިންނަ މި ކަސްރަތު ކުރަން މި ވަގުތަށް ބަލާއިރުގަ މި 3 އަހަރާ 4 އަހަރާ ދެމެދު، 3 އަހަރާ 4 އަހަރާ ދެމެދުގެ މި ކުދިންނަށް މިވަނީ 180 މިނެޓު ދުވާލެއްގެ މައްޗަށް. އޭގެ ގާތްގަނޑަކަށް 3 ގަޑިއިރު އިނގޭތޯ. މިހެން ބުނީމަ ބައެއް ބޭފުޅުން ސުވާލު އުފެދޭނެ ހާދަ ގިނަ ވަގުތެކޭ އެއީ މި 3 ގަޑިއިރުގެ ވަގުތު. ދެން މީގަ ވިސްނަވަންޖެހޭ ކަމަކީ ކުޑަކުދިންނަށް މި ހުންނަ ކަސްރަތަކީ އަދި ހާއްސަ ކަސްރަތަކެއް އެކުދިންގެ އުމުރުފުރާ ގުޅޭ ގޮތުން އެކުދިން އެކްޓިވްކޮށް ތިބުމަށްޓަކާ ކުރެވިދާނެ ކަމެއް. އެގޮތުން ބަލާއިރު މިސާލަކަށް މި ކުޅުމާ، ދުވުމާ، އޭގެ އިތުރުން ތަންތަނަށް މި ކުޑަކުދިންނަށް އުމުރުފުރާ ގުޅޭ ގޮތުން ތަންތަނަށް އަރާ ފުންމުމާ، މިކަހަލަ މި ކުދިކުދި ކުދިން އެކްޓިވް ވާ ކަހަލަ ކަސްރަތުތައް ހިމެނޭ. ސްކޫލްތަކުގަ އާންމުގޮތެއްގައި މިކަހަލަ ކަސްރަތުތައް ކުރިއަށް ގެންދާނެ. އެހެންވީމަ މި ކުޑަކުއްޖެއް ކަމަށް ވަންޏާ 3 އަހަރާ 4 އަހަރާ ދެމެދު ކަމަށް ވަންޏާ އެ ބޭފުޅުންގެ މި ރިކޮމެންޑޭޝަނަކީ މި 180 މިނެޓު ދުވާލަކު. ދެން 5 އަހަރާ 17 އަހަރާ ދެމެދު ކަމަށް ވަންޏާ މި 60 މިނެޓު، 1 ގަޑިއިރު ދުވާލަކު މި ކަސްރަތު ކުރުމަށް މޮޑަރޭޓް އެކްސަސައިޒް. ދެން އެންމެ މަދުވެގެން ގާތްގަނޑަކަށް 420 މިނެޓު ހަފްތާއެއްގެ ތެރޭގަ ކަސްރަތު ކުރުން. ދެން މީގެ ތެރޭގަ މި މަސްތަކާ ހަށިގަނޑުގެ އެކި ދިމަދިމާ މި ކަސްރަތު ލިބޭ ކަހަލަ މި ބެހިގެންދާ ކަހަލަ ގޮތަކަށް ކަސްރަތު ކުރުމަކީ މުހިއްމު ކަމެއް. ދެން އެއާއެކީގަ 18 އަހަރާ 64 އަހަރާ ދެމެދުގަ މި އިންނަނީ 30 މިނެޓު ދުވާލެއްގެ މައްޗަށް. އެއީ މޮޑަރޭޓްކޮށް މި ހިމެނޭ ކަސްރަތު. އެއާއެކީގަ 20އާ 25 މިނެޓާ ދޭތެރޭގަ ތަންކޮޅެއް ބުރަކޮށް ކުރެވޭ ކަސްރަތުތައް މި ހުންނަނީ. އެހެންވީމަ އެގޮތުން މި ސްޓްރެންތް ޓްރޭނިން އާންމުގޮތެއްގަ މި މަސްތަކަށް މި ސްޓްރެންތު ލިބޭ ކަހަލަ ކަސްރަތު ގާތްގަނޑަކަށް މި ދެ ހަފްތާއެއްގެ ތެރޭގަ ކޮންމެސް ދެ ދުވަހެއްގަ ހިމެނުމަށް ޑަބްލިއުއެޗްއޯ ރިކޮމެންޑް ކޮށްފަ މިއޮތީ. ދެން އެއާއެކީގަ މި އުމުރުން 65 އަހަރުން މަތީގަ ނަމަ ބޮޑު މީހެކޭ އެއްގޮތަށް ކަސްރަތު ކުރަން. އެހެން ނަމަވެސް ބޭފުޅުން އުމުރުފުރާ ގުޅޭ ގޮތުން މި 30 މިނެޓުގެ ކަސްރަތު ދުވާލެއްގެ މައްޗަށް ކުރުމަށް. އެގޮތުން ބަލާއިރުގަ މި ހަމަ ކުރިން ދެންނެވި ގޮތަށް މި ސްޓްރެންތް ޓްރޭނިން ހަފްތާއެއްގެ ދެ ދުވަހު ކުރުމަށް މިއޮތީ. ދެން މީގަ ވިސްނަންވީ ކަމަކީ އަސްލުގަ މި މޮޑަރޭޓް އެކްސަސައިޒް ގޮތުގަ އަޅުގަނޑު މި ކިޔާދިން މި ބާރު ސްޕީޑުގަ ހިނގުމާ، މި ބައިސްކަލް ދުއްވުމާ، ސްވިމް ކުރުމާ، ދެން މިކަހަލަ ކަސްރަތުތަކަކީ މޮޑަރޭޓް އެކްސަސައިޒް ގޮތުގަ މި ހުންނަނީ. ދެން ވިގަރަސް އެކްސަސައިޒް ގޮތުގަ މި ފާހަގަކޮށްފަ މި ކަސްރަތުތަކަކީ މިސާލަކަށް ދުވުން، ޖޮގިން ކުރުން، މި ބާރަށް ބައިސްކަލް ދުއްވުން، ދެން ހައި އިންޓެންސިޓީ އިންޓަވަލް ޓްރޭނިން، ނޫނީ މިސާލަކަށް ޖަމްޕިން ރޯޕް ބޭނުންކޮށްގެން މި ކުރާ ކަސްރަތުތައް. ދެން މީގަ ވިސްނަންވީ ކަމަކީ ސްޓްރެންތް ޓްރޭނިން ހައްދަވާއިރުގަ މި ވެއިޓް ޓްރޭނިން، ދެން ރެސިސްޓެންޓް ބޭންޑް އަޅުގަނޑުމެންނަށް ބޭނުން ކުރެވިދާނެ. އެއާއެކީގަ ޕުޝްއަޕްސް ކަހަލަ އެއްޗެހި، ބޮޑީ ވެއިޓް ބޭނުންކޮށްގެން ސްކޮޓް، ލަންޖެސް ކަހަލަ އެއްޗެހި ހެއްދެވިދާނެ. މި މަސްގަނޑު ވަރުގަދަ ކުރުމަށްޓަކާ ޖިމަށް ދިޔުމުގެ ބަދަލުގަ ގޭގަ ވެސް ކުރެވިދާނެ މިކަހަލަ ކަސްރަތުތައް. ދެން މީގަ ވިސްނަންވީ ކަމަކީ މި ކުޑަކުދިންނަށް މި ޓީނޭޖް އުމުރުފުރާ ކުދިން މީގަ މި ބެންޗްމާކެއް ގޮތަށް މި އިންނަނީ 60 މިނެޓު ކޮންމެ ދުވަހެއްގަ ކަސްރަތު ކުރުން. އެއާއެކީގަ ބޮޑު މީހެއް ކަމަށް ވަންޏާ 30އާ 45 މިނެޓާ ދޭތެރޭގަ ކޮންމެ ދުވަހެއްގަ ކަސްރަތު ކުރުން. ނޫނިޔާ މިސާލަކަށް ހަފްތާގަ ހަ ދުވަހު ކަސްރަތު ކުރުން. ދެން ބޮޑު މީހެއް އުމުރުން ދުވަސްވީ މީހެއް ކަމަށް ވަންޏާ ކުރިން ދެންނެވި 30 މިނެޓު ހަމަ ކޮންމެ ދުވަހެއްގަ ހަށިގަނޑަށް ކަސްރަތު ލިބޭ ކަހަލަ ގޮތަކަށް މި ސްޓްރެންތު ވެސް ހިމެނޭ ގޮތަށް ހަށިގަނޑު ބެލެންސް ވާ ކަހަލަ ކަސްރަތުތައް ހިމަނާ މިކަން ކުރުން. އެހެންވީމަ އަޅުގަނޑު މި ދަންނަވާލީ ޖުމްލަ ގޮތެއްގަ މި އެކި އުމުރުފުރާއަށް ކަސްރަތު ކުރުން. ދެން މީގަ ވިސްނަންވީ ކަމަކީ އެ ބޭފުޅެއްގެ ގޯލާ އެކަށީގެންވާ ގޮތަކަށް މިސާލަކަށް ވެއިޓް ލޫޒް ކުރާ ބޭފުޅެއް ކަމަށް ވާނަމަ، ނޫނީ ހިތުގެ ދުޅަހެޔޮކަމަށް މަސައްކަތް ކުރާ، ނޫނީ ޑައިބެޓީސް ކަހަލަ ބަލިތަކަށް، ނޫނީ މަސްގަނޑު، ހަށިގަނޑުގެ މަސްތައް ބޮޑެތި ކުރުމަށްޓަކާ ކަސްރަތު ކުރާ ނަމަ، މި އެ ވެއިޓްގެ އެ ގޯލާ ގުޅިގެން ދާ ކަހަލަ ގޮތަކަށް މި ޕްރޮގްރާމް ބަދަލު ކުރެވިދާނެ، ނޫނީ މިސާލަކަށް އެ ޓައިމިން ވެސް ބަދަލު ކުރެވިދާނެ. މި ޖުމްލަ ގޮތެއްގަ އަޅުގަނޑު މި ދަންނަވާލީ މި އެކި އުމުރުފުރާގެ މީހުންނަށް ކަސްރަތު ކުރުމަށްޓަކާ ޑަބްލިއުއެޗްއޯ ރިކޮމެންޑް ކޮށްފަ ހުންނަ. އެހެންނަމަވެސް މި ދެންނެވި ގޮތަށް ފިޓްނަސް ދާއިރާގެ މި އެކްސްޕާޓެއްގެ ލަފާގެ މަތިން އަޅުގަނޑުމެންނަށް އެ ބޭފުޅެއްގެ އުމުރުފުޅާ އެ ބޭފުޅެއްގެ ބަލި ހާލަތާ ހުރި ގޮތުން މި ދެންނެވި ކަހަލަ ކުދިކުދި އެޑްޖަސްޓްމަންޓްތައް ގެނެވިދާނެ. އެހެންނަމަވެސް މި ދެންނެވި ބެންޗްމާކެއް ގޮތަށް ޑަބްލިއުއެޗްއޯ އިން ކަނޑައަޅާފަ ހުރި މިންގަނޑުތައް އެއީ. އެހެން އުއްމީދަކީ މިފަދަ އެހެން މި ފުރުސަތެއްގަ ބައްދަލުކުރުމަށް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.